ครับ มาที่นี่พยาบาลเพิ่นสิพาชมนะครับ ไปครับ พยาบาล จ้ะ พาชม จ้ะ จ้ะ นะ อันนี้ก็เป็นศาลาเนาะครับ ที่เพิ่นกำลังสร้าง เพิ่น อันนี้ยังเป็นศาลาสร้างใหม่ ครับ ตัวนี้แหละมันเป็นศาลาเก่าตัวนี้ ศาลาเก่าเนาะ จ้ะ จ้ะ เพิ่นแทนมึงเลย อันนี้เป็นศาลาเก่าเนาะครับ เจ้า ครับผม ครับ ไป ตัวนั้นเป็นกุฏิหลวงพ่ออยู่ อ๋อ นะครับ อันนี้ต้นไม้เนี่ยเพิ่นมาอยู่นี่ ครูบาองค์นี้มักปลูก มักอนามัย อ๋อ เออ แม่น มักสร้าง ครับ ออกตนญาติโยมก็ได้ย้อนเพิ่นว่าซั่นซะ เออ ครับ เออ เพิ่นพาเฮ็ดพาสร้าง ครับ เออ แต่ว่าวัดสร้างใหม่อยู่ แต่ว่า มีพระจักรูปครับ พระอันน่ะรูปหนึ่ง รูปหนึ่ง โอ้ แล้วก็มีอันสามเณรว่า ครับ องค์หนึ่ง นะ ครับ ไป ย่างไปเบิ่ง เดี๋ยวเพิ่นสิพาเบิ่งรอบๆ นะครับ แพนกล้องรอบๆ เลยครับ แพนกล้องเบิ่งเลย อันนี้ ก็เป็นกุฏิเนาะครับ เออ กุฏิ เป็นหม่องนั่ง จ้ะ จ้ะ หม่องนั่ง บ่อน ครับ นั่งชมธรรมชาติ นั่งชมธรรมชาตินะครับ อันนี้กุฏิเจ้าอาวาสเนาะครับ เพิ่นวัดใหม่ แต่ว่าการปลูกฝังหรือว่าการอนามัยนี่ดีหลาย โอ้ สุดยอด เพราะว่าเพิ่นมาอยู่เนี่ย ผู้อื่นมาอยู่ก็หลายองค์แล้วก็บ่ซ้ำองค์นี้อะนะ ครับ การพัฒนา การพัฒนา เพิ่นอยากได้ให้ออกให้ตน เพิ่นมักสร้างแล้วก็มักปลูก ครับผม แพนกล้องเลย นี่ เออ ครับ ครับ อันนี้ก็เป็นกุฏิเก่าแม่นบ่ ฟังทางนี้ แม่นแหละ กุฏิน้อย อันนี้แม่นบ่ กุฏิน้อย เณรน้อยไปอยู่หม่องใด เณรน้อย เณรน้อยก็อยู่นำกันแหละ เพราะว่าเพิ่นเฮ็ดให้เวลามีงานมีหยังแหละ ให้ครูบามันกุฏิหลังเดียวมันสิบ่มีบ่อนนอนว่าซั่นซะ อ๋อ แม่นครับ แม่น จ้ะ แม่น เพิ่นเฮ็ดไว้ เออ สำรอง ครับ อันนั้นหลังนั้นเป็นเฮือนครัวเด้อฮะ เฮือนครัววิ แม่น แพนกล้องไปพุ้นเลย ครับ อันนั้น ประชากรบ้านประมาณเท่าไหร่ครับ จักหลัง 321 โอ้ 321 หลังคาแหละ ครับ 40 เนาะ 42 42 หลังคา 42 หลังคา เออ พลเมืองแหละ 321 โอ้ นะครับ ครับผม แต่ว่าบ้านบ่ใหญ่ ครับผม ครับ อันนั้นแหละเป็นเฮือนครัว อันนั้นเป็นบ่อนอ่างน้ำเพิ่นนั่นน่ะ อ๋อ บ่อนอ่างน้ำ แพนกล้องเลยวิ เออ ครับผม ตัวนั้นแหละเป็นห้องน้ำ เห็นบ่ห้องน้ำวิ เออ ตัวนี้แหละแม่นเพิ่นใช้น้ำตัวนี้นะ เป็นน้ำบาดาล ครับผม น้ำบาดาล ครับ แต่พวกเฮาเลยเอิ้นน้ำบาดาล ครับ วิ กดหยุดเลย หยุดเลย